평생 가족만 챙기던 제3 친구 한마디에 모든 게 변했습니다. 바닷가에서 시작된 작은 용기가 제 노후를 완전히 바꾼 이야기입니다. 오늘 당신도 그 용기를 만나보세요. 그날 나는 처음으로 전화를 끊었습니다. 누군가의 부탁을 거절한 건 평생 처음이었고 수화기를 내려놓는 내 손끝이 미세하게 떨렸습니다. 평생 가족의 부탁을 한 번도 거절해 본 적이 없던 제가 그날만큼은 달랐습니다. 아마 제 안 어딘가에서 오래전부터 조용히 울리고 있던 경고음이 마침내 목소리를 얻은 날이었을 겁니다. 안녕하세요. 저는 올해 67살입니다. 남들이 보기엔 자식 잘 키우고 손주까지 두며 부족함 없는 노후를 사는 사람으로 보일지 모릅니다. 하지만 제 하루는 온전히 제 것이었던 적이 단 한 번도 없었습니다. 아침이면 부엌 불을 켜고 밥상을 차리며 하루가 시작됐습니다. 저녁이면 반찬을 나르고 주말엔 장을 보고 손주 숙제를 봐주다 밤이 깊어집니다. 그게 너무나 당연하다고 믿고 살았습니다. 엄마니까, 할머니니까, 가족이니까. 누구도 제 시간을 묻지 않았고 저 역시 달라고 한 적이 없습니다. 그런데 며칠 전 오래된 친구에게서 전화가 왔습니다. 여름이 끝나기 전 바닷바람을 맞으러 같이 가자는 제안이었습니다. 처음엔 웃어넘기려 했습니다. 하지만 수화기 너머에서 들려오는 친구의 목소리엔 묘한 설렘이 묻어 있었습니다. 그 소리가 제 마음속 깊은 곳을 건드렸습니다. 통화를 마치고 부엌 창문을 열었습니다. 차가운 바람이 들어왔고 순간 오래전에 제가 떠올랐습니다. 책가방을 메고 뛰던 여고 시절, 친구와 자전거를 타고 동네를 돌던 날들. 그땐 웃음이 많았는데 언제부터 이렇게 무표정해졌을까요? 그날 저녁 부엌 불을 끄고 의자에 앉았습니다. 손끝으로 찻잔을 굴리며 스스로에게 물었습니다. 한 번쯤은 가도 되지 않을까? 그날 밤 작은 여행 가방을 꺼냈습니다. 옷 몇 벌과 스카프 하나, 오래된 모자를 넣었습니다. 그렇게 떠날 준비를 하는 동안 마음이 묘하게 가벼워졌습니다. 그런데 출발 전날 자식에게서 전화가 왔습니다. 집을 비우면 불편하다며 손주 숙제도 봐줘야 한다며 못마땅한 기색이 묻어났습니다. 예전 같으면 미안하다고 했을 겁니다. 하지만 이번엔 친구 얼굴이 먼저 떠올랐습니다. 그 웃음과 전화 너머로 들리던 설레는 숨소리가 제 결심을 붙들었습니다. 나는 차분하게 말했습니다. 이번만은 나를 위해 간다고. 그 말이 입 밖으로 나오는 순간 이상하게도 숨이 더 깊어졌습니다. 출발하는 날 아침 부엌 창문 너머로 햇살이 들어왔습니다. 손에 쥔 가방이 유난히 가볍게 느껴졌습니다. 거울 속 제 얼굴은 오랜만에 긴장과 기대가 뒤섞여 있었습니다. 현관문을 열고 나서자 발걸음이 한결 힘찼습니다. 마치 오랫동안 잊었던 나를 만나러 가는 길 같았습니다. 역에서 친구를 본 순간 나도 모르게 손이 먼저 올라갔습니다. 멀리서도 한눈에 알아볼 수 있는 환한 표정이 오랜 세월을 단숨에 지워버렸습니다. 우리는 잠시 말없이 서서 서로를 바라보다가 웃음이 동시에 터졌습니다. 그 순간 수십 년 전 교복을 입고 함께 걷던 길이 머릿속에 생생하게 그려졌습니다. 친구가 내 가방을 받아들며 말했다. 이제부터는 우리 시간이라고. 플랫폼에는 각자의 여행을 준비한 사람들의 발걸음이 분주했습니다. 기차가 길게 기적을 울리며 들어왔고 차창 유리에 비친 제 얼굴이 예전보다 환했습니다. 자리로 들어서자 친구는 작은 보자기에 쌓은 빵과 따뜻한 차를 꺼냈습니다. 종이컵에서 피어오르는 김이 차가운 공기 속에 번져 손끝과 마음까지 데워주는 것 같았습니다. 그 온기를 감싸주며 나는 그동안 하지 못했던 표정을 지었습니다. 기차가 출발하자 창밖 풍경이 빠르게 흘러갔습니다. 도시의 회색 건물들이 점점 멀어지고 들판과 강, 낮은 언덕이 차례로 이어졌습니다. 우리는 간간히 대화를 나누며 옛날 이야기를 꺼냈습니다. 함께 다녔던 시장, 웃으며 먹던 분식집 떡볶이, 그리고 이유 없이 걷던 밤길.
그 기억들이 마치 창밖 풍경처럼 차례차례 스쳐갔습니다. 한참을 달리던 기차가 길게 곡선을 그리며 돌아가자 멀리 푸른빛이 나타났습니다. 순간 숨이 깊어졌습니다. 부엌 창문 너머로만 보던 흐릿한 하늘과는 전혀 다른 세상이었습니다. 친구가 창밖을 가리키며 저기가 바로 오늘의 시작이라고 속삭였습니다. 그 말에 고개를 돌려 바다를 오래 바라보았습니다. 도착한 역은 바닷바람이 바로 스며드는 곳이었습니다. 숨을 들이마실 때마다 비릿하고 시원한 공기가 폐 깊숙이 들어왔습니다. 우리는 역 근처 작은 여관에 짐을 맡기고 곧장 바닷가로 향했습니다. 모래 위에 발을 디딜 때마다 바삭거리는 소리가 났고 멀리서 파도가 부서지는 소리가 다가왔습니다. 햇빛에 반짝이는 물결이 눈앞에서 부서졌다가 사라졌습니다. 친구와 나는 신발을 벗었습니다. 차가운 물이 발목을 감싸고 빠져나갈 때마다 오래 묵은 무언가가 함께 씻겨 내려가는 기분이었습니다. 모래 속에 발을 깊게 묻으며 하늘을 올려다보았습니다. 이 순간만큼은 나를 묶던 끈이 모두 풀린 듯 했습니다. 친구가 조용히 말했다. 여기 오길 정말 잘했다고. 그 말에 나도 모르게 웃음이 번졌습니다. 바람이 그 웃음을 멀리 실어 나르는 것 같았습니다. 내 안에서 작은 불씨 같은 것이 피어올랐습니다. 그 불씨가 꺼지지 않게 더 멀리 데려가고 싶은 마음이 생겼습니다. 아직도 내가 이렇게 웃을 수 있다는 사실이 그 어떤 풍경보다 눈부셨습니다. 그만하고 돌아오라는 전화가 왔습니다. 바닷바람을 마시며 웃고 있던 순간 진동이 주머니 속에서 울렸습니다. 화면 위 이름을 보는 순간 심장이 2번 세게 뛰었습니다. 나는 잠시 숨을 고르고 전화를 받았습니다. 낯익은 목소리가 다급하게 흘러나왔습니다. 집에 사람이 없어 불편하다는 말, 손주 숙제를 봐야 한다는 부탁, 냉장고에 반찬이 떨어졌다는 불만. 익숙한 음성 속에 섭섭함과 명령이 섞여 있었습니다. 나는 그 모든 단어를 가만히 듣고만 있었습니다. 바람 소리와 파도 소리가 그 말 사이사이를 파고들었습니다. 문득 여기까지 오는 동안 느꼈던 가벼움이 사라질까 두려웠습니다. 친구는 내 표정을 보고 조용히 고개를 저었습니다. 무언의 응원이었습니다. 나는 짧게 숨을 들이마신 뒤 이번에는 내가 먼저 말을 이었습니다. 지금은 바닷가에 있고 이 시간은 나를 위해 쓰고 싶다고. 그 말이 나오자 한동안 끊겼던 숨이 다시 깊게 이어졌습니다. 상대방은 잠시 말을 멈추더니 목소리를 낮췄습니다. 다음 주에는 해줄 수 있느냐고, 이번만은 양보할 수 없느냐고 물었습니다. 예전 같으면 그래라고 했을 겁니다. 하지만 나는 그 말을 삼켰습니다. 그리고 차분히 덧붙였습니다. 이번만은 내가 먼저라고. 전화를 끊고 나니 손이 조금 떨렸습니다. 하지만 그 떨림은 두려움보다 후련함에 가까웠습니다. 친구가 내 어깨를 두드렸습니다. 잘했다고, 드디어 했다고. 우리는 다시 바다 쪽으로 걸음을 옮겼습니다. 모래 위 발자국이 길게 이어졌습니다. 햇빛은 조금 기울었지만 바다는 여전히 반짝였습니다. 발밑에서 밀려드는 물살이 금방 식혀주었고 그 차가움이 오히려 기분 좋게 퍼졌습니다. 나는 고개를 들어 멀리 수평선을 바라봤습니다. 아무도 내 시간을 빼앗을 수 없다는 확신이 마음 깊은 곳에 자리 잡았습니다. 마치 오래 닫혀있던 창문이 열리듯 시야가 넓어졌습니다. 그날 저녁 우리는 항구 근처 작은 식당에 들어갔습니다. 생선구이와 국물 요리가 식탁 위에 놓였고 나는 오래 잊었던 식욕을 되찾았습니다. 입 안가득 퍼지는 맛이 몸과 마음을 동시에 채웠습니다. 친구는 잔을 들어 올렸습니다. 새로운 시작을 위해 건배하자고. 잔이 맞부딪히는 소리가 바다 위로 멀리 흩어졌습니다. 식당을 나서며 하늘을 올려다봤습니다. 별빛이 생각보다 가까이 내려와 있었습니다. 나는 조용히 혼잣말을 했습니다. 이 시간이 길게 이어지기를, 그리고 다시는 잃지 않기를. 친구는 내 말에 대답 대신 웃음을 남겼습니다. 그날 밤 바다는 낮보다 더 깊은 색으로 나를 감쌌습니다.
불빛이 없는 곳으로 걸음을 옮기자 파도 소리가 한층 또렷하게 들렸습니다. 하늘엔 별이 가득했고 그 빛이 바다 위에서 잔물결처럼 흔들렸습니다. 친구와 나는 나란히 걷다가 어느 순간 발걸음을 멈췄습니다. 모래 위에 서서 바다와 하늘이 맞닿은 곳을 오래 바라봤습니다. 친구가 먼저 말을 꺼냈습니다. 그동안 하고 싶었지만 참아왔던 일들이 많았다고. 가족을 위해, 남편을 위해, 그리고 사회가 정한 역할을 위해 미뤄뒀던 것들이라고. 나는 고개를 끄덕였습니다. 그 말은 내 마음속에 고스란히 닿았습니다. 나 역시 하고 싶은 말이 많았습니다. 늘 누군가의 부탁을 먼저 들어주며 살았고 내 계획은 늘 뒷전이었습니다. 다른 사람을 챙기는 게 당연하다고 여겼지만 그게 나를 조금씩 잊게 만들었습니다. 그래서 이렇게 바닷가에 서 있는 지금이 믿기지 않았습니다. 이 시간만큼은 그 어떤 역할도 내려놓고 오롯이 한 사람으로 서 있었습니다. 바람이 머리칼을 스쳤고 그 속삭임이 마치 용기 같았습니다. 친구는 웃으며 말했다. 앞으로 남은 날들은 하고 싶은 일을 먼저 하자고. 그 말에 나는 웃음으로 답했습니다. 우리가 걸어온 세월은 길고 무거웠지만 앞으로의 길은 가벼울 수 있다는 생각이 들었습니다. 그저 마음만 먹으면 충분히 가능할 것 같았습니다. 우리는 모래 위에 앉았습니다. 달빛이 바다 위를 부드럽게 덮고 있었고 파도는 일정한 간격으로 발끝을 적셨습니다. 친구는 여행이 끝나면 글을 배우겠다고 했습니다. 평생 글씨를 쓰는 게 서툴러 남몰래 부끄러웠다고 했습니다. 나는 오래 미뤄둔 그림을 다시 시작하겠다고 말했습니다. 서로의 꿈을 말하는 시간이 이렇게 따뜻할 줄 몰랐습니다. 우리의 목소리가 밤 공기에 스며들어 마치 바다 위를 떠다니는 듯 했습니다. 잠시 말을 멈추고 파도 소리를 들었습니다. 그 리듬이 우리 대화를 이어주는 배경음악 같았습니다. 가슴 한쪽이 조용히 달아오르는 것을 느꼈습니다. 멀리 등대 불빛이 돌고 있었습니다. 그 불빛이 우리를 향해 오는 듯 하다가 다시 바다 저편으로 멀어졌습니다. 그 반복이 왠지 인생 같았습니다. 가까워졌다 멀어지고 밝아졌다 사라지지만 결국은 같은 자리에서 계속 빛을 내고 있었습니다. 우리도 그렇게 서로의 불빛이 되어주면 좋겠다는 생각이 들었습니다. 밤이 깊어가고 있었습니다. 우리는 다시 자리에서 일어나 여관으로 돌아가는 길을 걸었습니다. 모래 위에 남은 발자국이 길게 이어졌지만 곧 파도가 와서 지워버렸습니다. 그 모습이 마치 지나간 세월의 무게를 바다가 대신 덮어주는 것 같았습니다. 그날 밤 나는 오랜만에 깊고 편안한 잠을 잘 수 있었습니다. 그날 밤 바다는 낮보다 더 깊은 색으로 나를 감쌌습니다. 불빛이 없는 곳으로 걸음을 옮기자 파도 소리가 한층 또렷하게 들렸습니다. 하늘엔 별이 가득했고 그 빛이 바다 위에서 잔물결처럼 흔들렸습니다. 친구와 나는 나란히 걷다가 어느 순간 발걸음을 멈췄습니다. 모래 위에 서서 바다와 하늘이 맞닿은 곳을 오래 바라봤습니다. 친구가 먼저 말을 꺼냈습니다. 그동안 하고 싶었지만 참아왔던 일들이 많았다고. 가족을 위해, 남편을 위해, 그리고 사회가 정한 역할을 위해 미뤄뒀던 것들이라고. 나는 고개를 끄덕였습니다. 그 말은 내 마음속에 고스란히 닿았습니다. 나 역시 하고 싶은 말이 많았습니다. 늘 누군가의 부탁을 먼저 들어주며 살았고 내 계획은 늘 뒷전이었습니다. 다른 사람을 챙기는 게 당연하다고 여겼지만 그게 나를 조금씩 잊게 만들었습니다. 그래서 이렇게 바닷가에 서 있는 지금이 믿기지 않았습니다. 이 시간만큼은 그 어떤 역할도 내려놓고 오롯이 한 사람으로 서 있었습니다. 바람이 머리칼을 스쳤고 그 속삭임이 마치 용기 같았습니다. 친구는 웃으며 말했다. 앞으로 남은 날들은 하고 싶은 일을 먼저 하자고. 그 말에 나는 웃음으로 답했습니다. 우리가 걸어온 세월은 길고 무거웠지만 앞으로의 길은 가벼울 수 있다는 생각이 들었습니다. 그저 마음만 먹으면 충분히 가능할 것 같았습니다. 우리는 모래 위에 앉았습니다. 달빛이 바다 위를 부드럽게 덮고 있었고
파도는 일정한 간격으로 발끝을 적셨습니다. 친구는 여행이 끝나면 글을 배우겠다고 했습니다. 평생 글씨를 쓰는 게 서툴러 남몰래 부끄러웠다고 했습니다. 나는 오래 미뤄둔 그림을 다시 시작하겠다고 말했습니다. 서로의 꿈을 말하는 시간이 이렇게 따뜻할 줄 몰랐습니다. 우리의 목소리가 밤 공기에 스며들어 마치 바다 위를 떠다니는 듯 했습니다. 잠시 말을 멈추고 파도 소리를 들었습니다. 그 리듬이 우리 대화를 이어주는 배경음악 같았습니다. 가슴 한쪽이 조용히 달아오르는 것을 느꼈습니다. 멀리 등대 불빛이 돌고 있었습니다. 그 불빛이 우리를 향해 오는 듯 하다가 다시 바다 저편으로 멀어졌습니다. 그 반복이 왠지 인생 같았습니다. 가까워졌다 멀어지고 밝아졌다 사라지지만 결국은 같은 자리에서 계속 빛을 내고 있었습니다. 우리도 그렇게 서로의 불빛이 되어주면 좋겠다는 생각이 들었습니다. 밤이 깊어가고 있었습니다. 우리는 다시 자리에서 일어나 여관으로 돌아가는 길을 걸었습니다. 모래 위에 남은 발자국이 길게 이어졌지만 곧 파도가 와서 지워버렸습니다. 그 모습이 마치 지나간 세월의 무게를 바다가 대신 덮어주는 것 같았습니다. 그날 밤 나는 오랜만에 깊고 편안한 잠을 잘 수 있었습니다. 이대로 돌아가고 싶지 않다는 생각이 들었습니다. 마지막 날 아침 눈을 뜨자 창문 너머로 바다가 먼저 보였습니다. 밤새 잔잔하던 물결이 서서히 깨어나는 듯 바다 표면이 미묘하게 일렁이고 있었습니다. 나는 서둘러 옷을 걸치고 친구보다 먼저 방을 나섰습니다. 차가운 공기가 볼을 스쳤지만 그 차가움이 오히려 정신을 또렷하게 만들었습니다. 아침 바다는 전날과는 전혀 다른 얼굴이었습니다. 햇살이 낮게 깔리며 바닷물 위로 길게 황금빛을 흘렸습니다. 발밑의 모래는 밤새 식어 부드럽게 발을 감싸고 멀리 파도는 일정한 간격으로 밀려오고 있었습니다. 나는 그 앞에 서서 한동안 아무 말도 하지 못했습니다. 마치 바다가 내 마음을 꿰뚫어보고 있는 듯 했습니다. 지난 세월이 주마등처럼 스쳤습니다. 누군가를 위해 살았던 날들, 나를 뒤로 미루었던 선택들, 그리고 스스로를 잊어버린 순간들. 그 모든 것이 이 파도처럼 반복되고 있었다는 걸 깨달았습니다. 밀려왔다가 다시 빠져나가는 물결처럼 나는 늘 제자리로 돌아가고 있었습니다. 하지만 이제는 다르게 살고 싶었습니다. 나는 조용히 속으로 다짐했습니다. 앞으로는 내 하루를 먼저 챙기겠다고, 내가 원하는 일을 망설이지 않겠다고, 누구에게 미안해하며 살지 않겠다고. 그 다짐이 머리에서 가슴으로 내려와 온몸을 천천히 채워갔습니다. 마치 새벽 바람이 온 세포를 깨우는 것처럼 몸이 가벼워졌습니다. 멀리서 친구가 걸어오는 모습이 보였습니다. 그 얼굴엔 묘한 평온함이 있었습니다. 친구는 내 옆에 서서 바다를 같이 바라봤습니다. 우리는 말없이 같은 생각을 하고 있다는 걸 알았습니다. 말이 필요 없는 순간이었습니다. 파도가 발끝에 닿았다가 물러갔습니다. 모래 위에 남은 자국이 금세 사라졌습니다. 그 모습을 보며 생각했습니다. 이제부터의 발자국은 쉽게 지워지지 않는 방향으로 남기자고. 그 길 위에 내 이름을, 내 시간을 새기자고. 우리는 해변을 천천히 걸었습니다. 모래 속에 발이 잠길 때마다 묵은 생각이 하나씩 풀려나가는 듯 했습니다. 햇살은 점점 높아지고 바다는 그 빛을 그대로 품었습니다. 그 풍경 속에서 나는 앞으로의 나를 보았습니다. 더 이상 망설이지 않고 더 이상 숨지 않는 나를. 여관으로 돌아오는 길 나는 마음속으로 웃었습니다. 집으로 돌아가면 해야 할 일이 떠올랐습니다. 먼저 방 한쪽을 나만의 공간으로 만들 것. 그리고 오래 미뤄둔 그림을 다시 시작할 것. 그 계획만으로도 발걸음이 가벼웠습니다. 이번엔 안 된다고 말했습니다. 현관문을 열자마자 들려온 목소리는 반가움보다 요청이 먼저였습니다. 여행은 잘 다녀왔냐는 인사 뒤로 곧바로 다음 주 손주 돌봄 일정과 장보기 부탁이 이어졌습니다. 나는 가방을 내려놓고 한숨 대신 고개를 들었습니다. 그동안의 습관대로 대답이 나오기 전에
마음속에서 먼저 울린 목소리가 있었습니다. 이번만큼은 내 시간을 지키자. 바다 앞에서 다짐했던 말이 떠올랐습니다. 그날 새벽 황금빛 물결 위에 새겼던 약속이 머릿속에 선명하게 그려졌습니다. 나는 차분히 그러나 분명하게 대답했습니다. 이번 주말은 약속이 있어서 어렵다고. 상대방은 잠시 말을 멈추더니 왜 그러냐고 물었습니다. 예전 같으면 이유를 길게 설명하며 미안함을 전했을 겁니다. 하지만 이번에는 짧게 답했습니다. 내 시간을 쓰고 싶다고. 그 말이 입 밖으로 나가는 순간 등 뒤에 기대고 있던 무언가가 사라지는 느낌이었습니다. 묵직하던 마음이 조금 가벼워졌습니다. 집 안 공기가 전과 다르게 느껴졌습니다. 늘 가족 중심으로 움직이던 이 공간이 잠시나마 나를 위한 장소처럼 보였습니다. 여행 가방에서 작은 소품들을 꺼내며 마음속에 자리한 변화를 확인했습니다. 바다에서 주운 조개 껍데기, 해변 모래가 묻은 슬리퍼, 그리고 친구와 나눈 사진 한 장. 그 물건들이 마치 이번 결정을 축하해주는 듯 했습니다. 부엌으로 가서 차를 끓였습니다. 김이 피어오르는 찻잔을 손에 감싸주자 여행 첫날 마셨던 따뜻한 차 맛이 떠올랐습니다. 그때 느꼈던 여유와 자유가 그대로 전해졌습니다. 내가 원하는 대로 하루를 계획할 수 있다는 사실이 이렇게나 새로운 감각일 줄 몰랐습니다. 마치 세상이 조금은 다르게 빛나고 있었습니다. 점심 무렵 친구에게서 메시지가 왔습니다. 다음 달쯤 가까운 산으로 가자는 제안이었습니다. 나는 기다렸다는 듯이 웃으며 대답했습니다. 좋다고, 꼭 가자고. 더 이상 내 시간을 내주기 전에 나를 먼저 챙기는 습관을 만들기로 했습니다. 그게 이 나이에 배운 가장 값진 여행의 선물이었습니다. 창문을 열자 바람이 부드럽게 들어왔습니다. 그 바람 속에서 바다 냄새가 나는 듯 했습니다. 나는 조용히 속으로 말했다. 이제 시작이라고. 그 목소리가 집 안가득 퍼졌습니다. 그리고 이번에는 그 말이 오래오래 남을 거라는 확신이 있었습니다. 이번에는 나를 먼저 챙기기로 했다. 여행에서 돌아온 지 며칠 만에 집안 풍경이 조금 달라졌다. 늘 식탁 한쪽에 놓여있던 손주 교과서와 장바구니가 치워지고 그 자리에 하얀 도화지가 놓였다. 그 앞에는 오래전 서랍 속에 넣어뒀던 색연필이 줄을 맞춰 서 있었다. 나는 그 앞에 앉아 오랜만에 손끝이 색을 기억하도록 했다. 아침이 되면 예전처럼 서둘러 부엌에 서는 대신 커피를 내리고 창가에 앉았다. 햇살이 천천히 거실로 번져 들어오면 그 빛을 따라 종이에 선을 그렸다. 무엇을 그릴지는 중요하지 않았다. 그냥 내 마음이 이끄는 대로, 손이 가는 대로 색을 얹었다. 그 시간이 나를 숨쉬게 해주고 있었다. 친구와의 연락도 잦아졌다. 이번 주에는 근처 공원으로, 다음 달에는 기차 타고 작은 시골 마을로 가자는 계획이 오갔다. 전화기 너머에서 들려오는 웃음이 여전히 여행 첫날과 닮아 있었다. 나는 그 웃음을 들으며 앞으로도 이렇게 살고 싶다는 생각이 들었다. 누구의 허락도 받지 않고 스스로 정한 길을 걷는 삶. 점심 무렵 창문 밖으로 아이들 뛰노는 소리가 들렸다. 나는 연필을 내려놓고 잠시 밖으로 나갔다. 햇빛 아래 서니 바닷가에서 맡았던 바람 냄새가 스쳤다. 마치 바다가 내 곁에 와 있는 것 같았다. 그 순간 내가 진짜로 변하고 있다는 걸 알았다. 예전에 나는 이런 한낮에 밖을 나오는 걸 상상조차 하지 못했다. 항상 누군가의 요구와 일정이 먼저였고 내 하루는 늘 비워져 있었다. 하지만 지금은 달랐다. 내 발걸음은 가볍고 머릿속엔 내가 정한 계획들이 채워져 있었다. 그 계획 안에 다른 사람의 목소리는 없었다. 저녁이 가까워올 때 나는 작은 가방을 챙겼다. 근처 문화센터에서 열리는 그림 수업에 등록했기 때문이다. 문을 열고 들어서자 나와 비슷한 또래 사람들이 몇 명 앉아 있었다. 서로 인사를 나누며 자리를 잡았다. 그 순간 오래된 습관처럼 움츠러드는 대신 어깨를 펴고 숨을 고르게 했다.
수업이 시작되고 강사가 첫 문장을 건넸다. 이 시간은 누구의 것이 아닌 온전히 여러분의 것이라고. 그 말이 마음속 깊이 내려앉았다. 나는 연필을 잡으며 조용히 웃었다. 이제는 정말로 내 시간을 살아가고 있다는 확신이 들었다. 집으로 돌아오는 길 하늘이 붉게 물들고 있었다. 나는 가방 속 스케치북을 꺼내 한 장을 펼쳤다. 거기에 그날의 하늘을 빠르게 그려 넣었다. 바람이 장난치듯 페이지를 넘겼지만 손은 멈추지 않았다. 그렇게 그린 그림이 오늘 하루를 온전히 내 것으로 만들어 주었다. 다시 바다에 왔습니다. 이번엔 누가 이끌어서가 아니라 내가 선택해서 온 길이었습니다. 기차에서 내리자 지난번 여행 때와는 다른 계절의 공기가 먼저 반겼습니다. 바람은 부드럽게 불었고 햇살은 한층 깊어진 색으로 바다를 덮고 있었습니다. 나는 천천히 걸음을 옮겨 물결이 가장 가까이 닿는 자리로 갔습니다. 그 앞에 서니 지난 여행의 장면들이 한꺼번에 밀려왔습니다. 친구와 함께 웃었던 순간, 바람 속에서 다짐했던 말, 그리고 처음으로 했던 거절. 그 모든 장면이 한 편의 필름처럼 눈앞에서 다시 재생됐습니다. 그 사이 나는 변했고, 이제는 더 이상 뒤로 물러서지 않는 사람이 되었습니다. 바다는 여전히 그 자리였지만 나는 달라져 있었습니다. 가방에서 작은 스케치북을 꺼냈습니다. 이곳의 색을, 오늘의 하늘을, 그리고 이 바람을 남기고 싶었습니다. 연필이 종이 위를 지나가며 바다선을 그렸습니다. 파도가 금세 덮어버릴 모래 위 발자국처럼 그림도 언젠가 색이 바랠 수 있습니다. 하지만 지금 이 순간을 그릴 수 있다는 것, 그 자체가 소중했습니다. 멀리서 친구가 다가왔습니다. 우리는 예전처럼 말없이 나란히 서서 바다를 바라봤습니다. 그 침묵 속엔 지난 시간에 대한 감사와 앞으로의 시간에 대한 기대가 섞여 있었습니다. 나는 속으로 중얼거렸습니다. 다시는 내 시간을 남에게 내어주지 않겠다고. 친구가 가볍게 팔을 스쳤습니다. 함께 가자는 신호였습니다. 우리는 바다 옆 좁은 길을 천천히 걸었습니다. 햇빛이 머리 위로 부드럽게 내려앉았고 발밑 모래가 사각거리며 우리를 따라왔습니다. 그 발걸음이 이번엔 끝이 아니라 또 다른 시작으로 느껴졌습니다. 잠시 후 우리는 바다를 내려다보는 작은 언덕에 올랐습니다. 바람이 얼굴을 스치며 지나갔습니다. 그 속에 지난날의 무거움은 없었고 오직 앞으로의 시간만이 담겨 있었습니다. 나는 눈을 감고 깊게 숨을 들이마셨습니다. 그리고 마음속으로만 알던 문장을 나 자신에게 또렷하게 전했습니다. 이제 나는 나의 시간을 산다. 누구의 그림자가 아니라 내 발자국으로 남는 하루를 만든다. 그 하루가 모여 나의 남은 인생이 된다. 바다는 조용히 파도를 보냈고 그 파도는 금빛 햇살을 품은 채 사라졌습니다. 그 모습을 오래 바라보다가 나는 미소를 지었습니다. 돌아오는 기차 안에서 창밖을 바라봤습니다. 바다는 점점 멀어졌지만 마음속에는 더 가까이 자리했습니다. 이번 여행은 끝났지만 내 안의 변화는 계속될 것입니다. 나는 창문에 비친 내 얼굴을 보며 생각했습니다. 이제 이 미소를 오래 지키기로. 바다는 여전히 그 자리에 있었지만 저는 달라져 있었습니다. 이제 제 시간은 제 것이니까요. 오늘 이야기가 마음에 닿았다면 다음 이야기도 놓치지 않도록 구독과 알림 설정 부탁드립니다.